疫情解封了後，對日本來台灣的觀光客恢復了誠慢，目前敢若湧過一半人數，所以觀光署就舉辦相關的優惠活動，閣佮日本合作，招上千人的旅遊團來台灣，促進觀光。有學者嘛提醒政府，著愛重視旅宿服務業嚴重欠工，閣有觀光業人才流失的問題。機麵三一个摻烏醋肉臊，招牌擔麵配一道台灣小菜，日本旅客食甲誠有滋味。這擺來台灣的行程四工三暝，行七縣市，大部分的團員攏毋是頭一擺來台灣。疫情了後，閣再來𨑨迌，猶是感覺誠親切。方々、お店の方から、それこそ道歩いてる人からですね、すごく優しい、手伝ってくれたりとか、道を教えてくれたりとか、本当に親日っていうのを感じますので。それと台湾全体全国に至る所に日本の文化がですね、こうずっと伝承されて伝わってるなというのを感じると、ああ台灣って本当に親日なんだなと。觀光署表示，日本佇疫情前是咱國第二大入境旅客來源國，毋過目前敢若疫情前的一半，主要是因為日票較薄，出國較貴，日本較慢解除防疫規定，才會影響，所以特別對日本市場提出護照優惠，另外閣舉辦遊台灣相片徵選活動，也佮台灣旅行協會合辦千人來台灣的計劃，成功招著千外人的遊客。毋過接待台灣導遊嘛講，疫情了後，因為欠工的影響，團客等待時間會較久。客人因為人手不足，我們要請他們，就是自己照顧自己的這部分，啊，因為比方說行李啦，啊，然後因此要多花一點時間在團體的整合。人手不夠，那每一位員工他必須要負擔的工作就會變得比較多，那這當然就是目前我們所看到服務品質，一直有受到一些質疑的原因。面對旅宿佮服務業嚴重欠工，學者認為疫情了後人才流動已經請無人啊，甚至台灣飯店櫃台服務人員攏去予日本請去。政府一定愛重視觀光人才流失的問題，以免影響服務品質。記者綜合報道。